테리어계의 셰퍼드? 이 아이는 독일에서 생겨난 견종 저먼 헌팅 테리어야. 저먼 헌팅 테리어는 육지 사냥 수렵견이로 활용되었고 조류를 찾아 날아오르게 만드는 역할을 했다고 해. 성격은 사교성이 좋고 활발하며 꽤 용감한 편에 속한다고 하네. 장점은 경쾌한 성격과 친화력으로 주변과의 트러블이 잦고, 단점은 수렵견이기에 외부 자극에 쉽게 흥분한다 정도가 있지. 저먼 헌팅 테리어는 애완견 지능 순위 44위로 가르친 내용의 50%를 수용할 수 있을 정도라고 해. 아무리 익숙한 얼굴의 견종이더라도 입양은 신중히 고민하고 키우는 걸 권장해.